নবীজির যা সুন্নত আছে, ইতার মাঝে গুরুত্বপূর্ণ সুন্নত অইলো জমাতে নমাজ পড়া। আর আরো একটা বার অইছইন আহলে হাদিসর 8 রাকাত লাইন, ইতার ধারো যাইও না, দে আত তুলা মারো, আত তুলা মারো, আত তুলা মারো, ইতার ধারো যাইও না। তেরাবি ক রাকাত? কউক্কা 20 রাকাত, কউক্কা, কউক্কা 20 রাকাত। 13 বছর, 14 বছর পড়িয়া মাদ্রাসাত কুরআন হাদিস বুঝা যার না। হে বিএ পাস করিয়া নেটর মোবাইল লইছে আর ওলা টানের। কর এখলাস, তেরাবি তো 8 রাকাত। বুতর বুত খানোর, 14 বছর পড়িয়া হাদিস বুঝা যার না, হ্যাঁ? আর কান থাকি আখতা আপনার নেটর মোবাইল লইয়া আর ইংলিশো কয়দিন পড়িছে, তুন কিতা কুরআন আর হাদিস বুঝবে? হ্যাঁ, কুরআন বুঝতে, হ্যাঁ, সরফ লাগবো, নহু লাগবো, হ্যাঁ, ইলমে বালাগত লাগবো, হ্যাঁ, আপনার ইলমে উসুল লাগবো, ইলমে তফসির লাগবো, ইলমে ফেকা লাগবো, হ্যাঁ, 12-14টা ফন পড়ার বাদে গিয়া তুন গিয়া কুরআন আর হাদিস বুঝতে। আখতাউ মাঝে থাকি বিএ পাস করিয়া টানের। আর হিদিন আমারে একে ফোন করি কয়, "রে, জুম্মার দিন বিলে কুল্লের 2 রাকাত নমাজ, আর বিলে নমাজ নাই।" আমি কইলাম, "তুই কুন মাদ্রাসাত পড়িছত? রাখ ফোন বেটা, বুতর বুত।" হ্যাঁ, আমার দুস্ত অকল আর বুজুর্গ অকল, হ্যাঁ, ইতার ধার লইবা না, ইতার ধার লইবা না, কউক্কা ইনশাআল্লাহ। আর অগুন্তরে আল্লায় হেদায়ত করতো, কও আল্লাহুম্মা আমিন। গাফারি মক্কার গলিয়ে গলিয়ে ঘুরইন আর কান্দইন। আর যে ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় এক ওয়াক্ত নমাজ ছাড়িছইন না, খাইবার পাইছইন না, একদিন, দুই দিন, তিন দিন উপাস, কও না সুবহানাল্লাহ। ভাইরে, সিরতে মুস্তফা কিতাবো লেখছইন, নবীজি গেছইন ফাতিমার বাড়িত, গিয়া পাইছইন ফাতিমা ব্যায়াম লাগাইল। উফ, হায় রে হায়। আল্লার রসুল গেছইন ফাতিমার ধারো, গিয়া ডাক দিছইন, ফাতিমার আওয়াজ গেছে গিয়া, ফাতিমার আওয়াজ গেছে গিয়া, আপনার ফাতিমার আওয়াজ গেছে গিয়া, বুঝছইন নি? ফাতিমার আওয়াজ গেছে গিয়া। তখন নবীজিয়ে কইলা, "ফাতিমা।" কিতা কইতা? আচ্ছা, ইনশাআল্লাহ। আমার দুস্ত অকল আর বুজুর্গ অকল, বউক্কা, দোয়া করমু সারারে লইয়া, লড়াচড়া করবা না। মানে, ফাতিমা রাদিয়াল্লাহু তাআলা আনহার ঘরো গেছইন নবীজি, গিয়া দেখলা ফাতিমার মাত কথা গেছে গিয়া। উফ, হায় রে হায়। আল্লার রসুলে জিগাইলা, "ফাতিমা, কিতা অইছে?" বিলে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আইজ 3 দিন থাকি পানি নাই, রুটি নাই, খানি নাই, খাজুর নাই। আমি ফাতিমা বইলে আপনার বইতাম পারি না, উবাইতাম পারি না। ও নবীজি, আমি ফুতি রইছি।" আল্লার রসুলে কইলা, "ফাতিমা, আমার ইমাম হাসান আর হুসাইন কানো গেছইন?" ফাতিমায় কান্দি কান্দি কইলা, "ইয়া রাসূলুল্লাহ, ইমাম হাসান আর হুসাইনর মাত কথা পর্যন্ত গেছেগি।" কও সুবহানাল্লাহ। ও আব্বাজান, আইজ আপনে ইমাম হাসান আর হুসাইনর মাত কথা পাইতায় নায়, আপনার দুইও নাতির আপনার খানি নাই করিয়া পেটর ক্ষুধায়, ইতা ঘরো আপনার মানে পেট তলেদি দিয়া ফুতি রইছইন, ইতার মাত কথা গেছে গিয়া। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ইমাম হাসানর ধারো গেছইন, ইমাম হুসাইনর ধারো গেছইন, গিয়া ডাকিছইন, কুনু আওয়াজ নাই। আল্লার নবী কান্দি কান্দিয়া ইমাম হাসান আর হুসাইনর ঘর থাকি রে ভাই এক বাগানর বায় গেছইন, এহুদি বেটার বাগানো। বাট্টি করিলে আর খিয়াল করিও। গিয়া এহুদি বেটার খ্রিস্টানর খাজুরর বাগানো গেছইন, গিয়া ডাক দিছইন, "কানো রে বাগানর মালিক?" কুনু মানু নাই। বাক্কা সময় নবীজি উবাইছইন। একটা কচি সুন্দর পুয়া এগু আইছে কম বয়সী, আইয়া নবীজিরে কইছে, "মোহাম্মদ, তুমি আমারে ডাকিছো নি?" আল্লার রসুলে কইছইন, "ভাই, তুমারে আমি ডাকিছি না, আমি অউ বাগানর মালিক যে তারে ডাকিছি।" লগে লগে এহুদি পুয়ায় উঠিয়া কইলো, "মোহাম্মদ, আমি অইলাম বাগানর মালিক, কিতা অইছে কও চাই?" ভাইরে, আল্লার রসুলে কান্দি কান্দি কইলা, "বাবা, আমিও উপাস, আমার ফাতিমাও উপাস, আমার আলীও উপাস, আমার ইমাম হাসান আর হুসাইন ইতা উপাস মাটিত পড়িয়া গইলাইতরা। পানি নাই, খানি নাই, দানা পানি কিচ্ছু নাই। আমি আইছি রে বাবা, তুমার অনো কুনু কাম থাকলে আমারে দেও।" কও সুবহানাল্লাহ। নবীজি কাম খুজাইতরা, বুঝিও মাতখান। আর আমরার বরনে গইলে যায়গি আলগাপুর বাছাই দেও না কইয়া। তাকড়া শরীর, ঠিক না, না কইন চাই? আর নবী মোহাম্মদে গিয়া কাম খুজাইতরা। এহুদি বেটায় কইলো, "মোহাম্মদ, ইতা কাম জবর, তুমি করতায় পারতায় নায়।" কবার কইছে? কও তিনবার, কউক্কা তিনবার। নবীজিয়ে মানছইন না। কইছইন, "বাবা, আমার কাম করতেউ লাগবো, বাবা, আমার কাম করতেউ লাগবো, আমার দুইও নাতি উপাস, আমার দুইও নাতির মাত কথা পর্যন্ত গেছেগি বাবা, আমারে কাম দেওয়া লাগবো।" লগে লগে বেঈমান নাফরমানে উঠিয়া কইলো, "অউ কাম করো, অউ কুয়ার থাকি পানি তুলিবায়, 70 তলে পানি। এক বালতি তুলিবায়, দুইটা খাজুর পাইবায়।" কয়টা খাজুর পাইবায়? দুইটা। লগে লগে কিতা করছে, বড় বালতি এগু আনিয়া দিছে অনো, আর হুরুগু নিছে গিয়া, আগে যেগু আছলো। আর রশি মজবুত যেকছা আছলো, ইকছা হরাইয়া আর হালকা একছা দিছে। নবীজিয়ে নয় বালতি পানি তুলিছইন, কও সুবহানাল্লাহ। ভাইরে, 10 নম্বর বালতিত কিতাবো লেখইন, 10 নম্বর বালতিত বালতিটা ছিড়িয়া পড়ি গেছে তলে। আল্লার রসুলে কান্দা শুরু করছইন, নবীজির চউখ লাল অইগেছে, চেহারা লাল অইগেছে। আল্লার নবীয়ে মনো করছইন জালিমে না মারিয়া লগ বাদ দিতো নায়। ডাক দিছইন, "কানো রে বাগানর মালিক, বাবা বাগানর মালিক, তুমি কানো আও।" বেঈমান নাফরমান দৌড়াইয়া আইছে, আইয়া কইছে, "মোহাম্মদ, কিতা অইছে?" বিলে, "বাবারে, তুমার বালটি বড়, আর রশি দিছো নরম, 10 নম্বর বালটি ছিড়িয়া পড়ি গেছে রে বাবা, আমার কুনু ভুল নাই, দোষ নাই।" লগে লগে উঠিয়া নাফরমানে কইলো, "মোহাম্মদ, তুমারে আগে না করছি, তুমি পারতায় নায়, এলকু আমার বালটি তুলিয়া দেও, আর নাইলে মারিয়া শেষ করি লইমু।" কও নাউজুবিল্লাহ। আমার দুস্ত অকল আর বুজুর্গ অকল, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জারে জারে কান্দইন আর কইন, "রে বাবা, আমার কুনু দোষ নাই, তুই আমারে মারলে মার, কাটলে কাট, বাটলে বাট, তোর মনে যা চায় তা করিয়া লও, আমার কুনু ভুল নাই, আমি তোর বালটি ফালাইছি না।" অখান কইতে না কইতে কিতাবো লেখইন, আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি সাল্লামরে যেমনে থাবড় মারছে রে ভাই, ডাইনর গালো, আল্লার নবী জমিনো বই গেছইন ভাই। পাঁচটা আঙ্গুল বই গেছে, পাঁচটা আঙ্গুল জালিমর নবীজির মোবারক গালো বই গেছে। আল্লার নবীয়ে চড় খাইয়া উঠিয়া কইলা, "বাবা, যে আত দি থাবড় মারছো, অউ আতো তুমি দুখ পাইছো নি?" বড় করি কও সুবহানাল্লাহ। "অউ আতো তুমি দুখ পাইছো নি?" উঠিয়া কয়, "আর মাতিস না, ফিরিয়া দিমু।" কও নাউজুবিল্লাহ। ভাইরে, লাস্টে কয়, "তুমারে খাজুর দিতাম নায়।" আল্লার রসুলে কান্দা শুরু করছইন, আল্লার হাবিবে কান্দা শুরু করছইন আর কইলা, "বাবা, তুমি আমারে মারো, বাটো, কাটো, আমি তুমার বালটি ফালাইছি না, কিন্তু আমার দুইও নাতি উপাস, আমার ফাতিমা উপাস রে বাবা, আমি 18টা খাজুরর মালিক, তুমি আমারে খাজুর টাইন দিলাও।" কয়, "খাজুর দিতাম নায়।" লম্বা ঘটনা। লাস্টে বিলাখের আল্লার হুকুম অইছে, খাজুর দিছে। দেবার বাদে আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি সাল্লাম ফাতিমার ঘরো গেছইন। যাবার বাদে আলিয়ে যেমনে দেখছইন নবীজির মোবারক গাল লাল টকটকা, গালো পাঁচো আঙ্গুল বই গেছে। আলী রাদিয়াল্লাহু তাআলা আনহু অত শক্তিশালী সাহাবায়ে কেরামর মাঝে আছলা, অত জ্ঞান আছলো আলীর। আলী রাদিয়াল্লাহু তাআলা আনহু উঠিয়া কইলা কান্দি কান্দি, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ও আল্লার নবী, আপনার মোবারক গালখানো কিগে থাবড় মারছে আমারে কও, আমি আলিয়ে কলিঞ্জা খুলিয়া লইয়া আইতাম।" বড় করি কও সুবহানাল্লাহ। আল্লার নবীয়ে আলীর আতো ধরছইন জাপট মারিয়ার কইলা, "রে বাবা, আমি মোহাম্মদে চিন্তা করিয়ার, যে আত দি আমারে থাবড় মারলো, এই আতো নি কুনু চুট পাইছে?" বড় করি কও সুবহানাল্লাহ। অতা গফসফো রইছইন। ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় আখতা হুনিলাইছইন আওয়াজ, হুনিয়া নবীজির গালেদি দেখছইন, আল্লার নবীর মোবারক গালেদি দেখছইন, দেখিয়া ফাতিমায় আত তুলিছইন বদদুয়া করি দিতা। আল্লার নবীয়ে কইলা, "রে ফাতিমা, তুমি বদদুয়া করিও না, ও ফাতিমা, তুমি বদদুয়া করিও না, তুমি অখান দোয়া করো, তুমার আব্বারে যে হে থাবড় মারলো, তার আতো কুনু চুট পাইলো নি।" কও সুবহানাল্লাহ। অতা গফসফো রইছইন, আর থাবড় মাররা আইছে নবীজির বাড়িত ব্যাগ এগু আতো লইয়া, কও না বড় করি সুবহানাল্লাহ। হউ যে যেগে থাবড় মারলো, অগু আইছে ব্যাগ লইয়া। আল্লার রসুলে দেখছইন, দেখিয়া নবীজিয়ে কান্দা শুরু করছইন, আল্লার হাবিবে কান্দা শুরু করছইন। আপনার এহুদি ফুয়ায় কইলো, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ও আল্লার নবী, আপনে আমারে দেখিয়া কান্দো কিতা লাগি?" বিলে, "বাবারে, তুন আমারে থাবড় মারলে, তোর আতো মনে অয় চুট পাইছত, অতার লাগি আমার বাড়িত আরে, আমি অতার লাগি কান্দিয়ার।" আমরা অইলে কইমু, "কানো নেনি খন্তি বার কর। কাইন আমারে বেইজ্জত করছে।" অলা কইমু না নি? হে আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফাতিমারে ডাকিয়া কইলা, "ফাতিমা, তুমি আপনার নাস্তার ব্যবস্থা লও, খাজুর আনো।" বড় করি কও সুবহানাল্লাহ। ভাইরে, এহুদি বেটা নবীজির খেদমতো গেছে, গিয়া কইলো, "ইয়া রাসূলুল্লাহ, আমি আইছি মুসলমান অইতাম।" বিলে, "না, ইসলামে জোর জবস্তি করি কেউররে মুসলমান বানায় না।" বিলে, "ইয়া হাবিবাল্লাহ, আমি স্বইচ্ছায় আইছি।" আল্লার রসুল, ও আল্লার হাবিব, যে ডাইন আত দি আপনারে থাবড় মারলাম, অউ চাউক্কা নাই, খনির অনো কাটিলাইছি, ব্যাগো আত থুয়া। কও সুবহানাল্লাহ। আল্লার হাবিবে জিকাইলা, "রে বাবা, তুমি কিতার লাগি আত কাটিলায়?" বিলে, "ইয়া রাসূলুল্লাহ, যেই দিন আপনারে থাবড় মারলাম, থাবড় মারার লগে লগে জ্বলা শুরু অইছে, জমিনো আমার ঠাই নাই, আমি জমিনো ঠাই পাই না, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, লাস্টে আমার পাওর তলে আত হারাইয়া আমার আত দি চাক্কু দি কাটিয়া ব্যাগো লইছি। ও আল্লার হাবিব, আমি জমিনো ঠাই পাইয়ার না।" আল্লার রসুলে কইলা, "দে আত অখানো বায় আন।" অউ আনছে আত, আনার বাদে নবীজিয়ে বিসমিল্লাহ কইয়া আতো লইছইন। আর কাটা আত কইছইন দে, অলা মারছইন নবীজিয়ে, হ্যাঁ, বড় করি যাতা, আর মারিয়া মুখ থাকি লুয়াব আনিয়া অলা এক চক্কর দিছইন, আর দিয়া কইছইন, "মার ঝাড়া।" এখন ঝাড়া মারি কয়, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আগ থাকি তো আরো মজবুত অইগেছে আমার আত।" কও না সুবহানাল্লাহ। থুড়া জিকির মারো, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শেষ করিলিতাম, দোয়া করিলিতাম, কিছু গিয়া ঘুমানিরও দরকার আছে। বাড়িয়ে ঘরে কুটুম কেশো আইছইন বেজান আমার, এরলাগি নখ কাটার একটা তরিকা আপনারারে কইলাই, দেখউক্কা। নখ কাটার সুন্নতি তরিকা অইলো, অউ যে আঙ্গুল থাকিয়া অবায় কাটি কাটি অগু তাইতায়, অনো আইয়া অবায় কাটি কাটিয়া অগু কাটিয়া অগু কাটিতায়, কিন্তু ইটা সুন্নত নায়। সুন্নতি তরিকা অইলো অউ অবায় থাকি কাটি কাটি অগু কাটিয়া, অগু কাটিয়া আমরার হুন্না তাইতায়। মাত বুঝছো নি কিতা কইছি? অউ অইলো তরিকা। এর বাদে কইতরা নখ কাটিয়া কিতা করতায়? গাড়িতায়, যেছাখানো দফন করতায়। কারণ আমরা নবীজির উম্মত, আমরা ইজ্জতি সম্মানী, আমরার নখও ইজ্জতি। যেছাখানো সড়কর কুনো গিয়া উবাইলাম আর বাছাইয়া দি দিলা ফালাইয়া রাস্তাত, ইলা না। অলা কইতরা চুল আমরা আপনার কানর লতি পর্যন্ত রাখতাম, কান পর্যন্ত রাখতাম, গর্দনা পর্যন্ত রাখতাম, মাতটা বুঝবা। হ্যাঁ, আর একবারে ফালাই দিতাম চাচিয়া, আলিয়ে ফালাইছইন, নবীজিয়ে দেখছইন, অউ ইগু এক সুন্নত। এখন চুল কাটইন মুসলমানর ফুয়াইন্তে, আপনারার ইনর কথা কইয়ার না, ইবাজু সারা কাটি লইছে, বুঝছইন নি? অউ অনো আনিয়া বন মুরুকর কলে, বুঝছইন নি? অউ অনো আনিয়া থইছে। হ্যাঁ? বন মুরুকর কলে অনো থইছে না নি? আর কানেদি চিনা বিটর কলে আরোগু অনো, হ্যাঁ? আর অলা কল্লা জারার। হ্যাঁ? আশরাফ আলী থানবীয়ে কিতাবো লেখছইন, যাইন 2500-র উপরে কিতাব লেখছইন, অউ এইন কইতরা, ইটা গুনা, ইটা গুনা, ইটা ইংরেজর তরিকা, ইটা ইংরেজর তরিকা, খ্রিস্টানর তরিকা। আইজ মুসলমানর ঘরো চলের নি না না সাব? হ্যাঁ? চলের নি না না? থুড়া কউক্কা না আপনারা। চলের নায় নি? আইজ দেখইন, অউ ইংরেজরে দেশ থাকি খেদাইতে 57,000 আলিম শহীদ অইছইন। দিল্লি থাকি লাহোর, মেনং, কালাপানি, পিশাওয়ার কুনু গাছ বাকি রইছে না, আমরার বুজুর্গ অকলরে লাগানি অইছে। হাত্তা কে কিতাবো কইতরা, ছোট নালা বায় মেঘ দিলে যেলা পানি যায়, অলা আলিম অকলর রক্ত বাইয়া গেছে। অতা করিয়া ই দেশরে আবাদ করছইন। আইজ আমার ঘরো খ্রিস্টানর তরিকা ইয়া আবিষ্কার অর, অর নি না না? হযরত মৌলানা সবজ আলী আর রেমলি রহমতুল্লাহ আলাইরে কাশ্মীর গাছো লটকাইছইন, জিত্তা খালিছইন, আমরা যেলা ছাগল জবো করাইয়া খালি। ইংরেজর লড়াইর সময় তারারে কইছইন, "তুমরা কও, আমরা উলামায়ে দেওবন্দির লগে থাকতাম নায়, কলিমা এলায়েতুল্লাহর দাওয়াত দিতাম নায়।" তারা কইছইন, "মই বিলাল কা ওয়ারিস হো, খাব্বাব কা ওয়ারিস হো।" কও সুবহানাল্লাহ। আইজ অতা বলিদান দিয়া আমরার বুজুর্গ অকলে দেশরে আবাদ করছইন। এখন আমি যুদি আমার ঘর উজ্জ্বল করি না, ইসলামী তরিকায় রঙ্গাইতাম পারি না, তে বাউরঘাট থাকি আবুল কালামে আইয়া পারবো নি কইন চাই? মাতইন না কিতা লাগিয়া? অলা কইতরা নাকর ভিতরর চুল কেউরর দেখবা উটর উপরে আইছে। ইটাও আপনে কাটিতা, বুঝছইন নি? অলা কইতরা বাছাই বগলর ধারেদি 7 বছর থাকি গেছইন না। হ্যাঁ, 110 টেকা দি গেঞ্জি লইছইন, আস্তাগু বালা বগল খালি খানা খানা। আরো দিন গেছইন ইকর তুলাত, বুঝছইন নি? আর ইনো গিয়া আইয়া হামাই গেছে তেল চড়া, তাইন মনো করছইন সাপ হামাই গেছে, খালি ফালাইতরা। এরলাগি ইতা শিয়ারে ইসলামর ভিতরে না, ইতা বারে। এরলাগি ইতা সারারে আমরা ফলো করিয়া চলার নাম অইলো মুসলমানি। না আমার ওয়াজে আপনারা বেজার অইতরা? আর পাঁচ ওয়াক্তর নমাজ আমরা পড়িতাম। এই মসজিদ বানাইতে সময়, হ্যাঁ, পয়লাউ আমারে ইতা বুজুর্গ অকলে কইছইন, আমি আইছি। আর যেবলা খবর কইন, আমি আই। ইনশাআল্লাহ, ই এলাকার লগে আমার একটা মায়া মহব্বত, প্রেম পয়দা অইগেছে গিয়া। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, বিশেষভাবে আমার মেস্তর সাব, জামাল মেস্তর সাব, হ্যাঁ, আপনার প্রায় ডেইলি একবার ফাংশন হয়। আর এই মসজিদর ব্যাপারে তাইনও আমার লগে, আমার হউ হবাড়ির মুরব্বী সাব, আরো বুজুর্গ অকল, আমার ও ভাই সাব, হ্যাঁ, আরো প্রায় মানুষ এই মসজিদ ব্যাপারে আমার লগে বড় আলোচনা করছইন, আর বড় একটা বালা কথা কইছইন আমার ও সাহেবে আইজ। খালি ওয়াজ করাইন মানষে চান্দার উদ্দেশ্য করিয়া, এরলাগি ইতা ওয়াজে এখন ফায়দা দেন না। মাত কিতা কইছি, বুঝছইন নি? আমরা অনো কয়জন বই না জমিয়া, বইয়া তুমি দেও 6000, 7000, 10,000, বস, অত চান্দা নায় নি। ইনো আখলু বিবি কদু এক গুয়া, হ্যাঁ, আর হমুক আপনার ধান এক কাঠি, ইতা দি কিতা করতায়? সহযোগিতার মাধ্যমে যুদি আমরা কাম করি, তাইলে অগুত ফায়দা বেশি অইবো। আর ওয়াজ করিয়া চান্দা করতাম যুদি মকসুদ অয়, তে ওয়াজে ফায়দা দিতো নায়, দিবো নি ফায়দা? ফায়দা দিতো নায়। এরলাগি পাঁচ ওয়াক্তর নমাজ, পাঁচ ওয়াক্তর নমাজ আমরা মসজিদো জমাতে পড়িতাম, দেই আত তুলা মারো হকলে, আত তুলা মারো, আত তুলা মারো বড় করিয়া। আর ইবার আল্লার বাড়িত যাইতাম নিয়ত করছি, দুই কিস্তি জমা অইগেছে গিয়া। আর 3 নম্বর কিস্তি রইছে, আপনারা আমার লাগি দোয়া করবা, সহি সালামতে আল্লায়, হ্যাঁ, মক্কাত নিয়া যাইতো। কউক্কা আল্লাহুম্মা আমিন কউক্কা। আর হজ্জে মবরুর আর জিয়ারতে মকবুল আল্লায় নসিব করাইতা, কউক্কা আল্লাহুম্মা আমিন। আর মখতসর এক দোয়া করো, আল্লাহুম্মা আমিন, اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم احفظنا من كل بلاء الدنيا وعذاب الآخرة. اللهم احفظنا من كل فتنة الدنيا وعذاب الآخرة. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم إني أسألك العفو والعافية والمعافاة الدائمة في الدين والدنيا والآخرة والفوز بالجنة والنجاة من النار. ও আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন কইয়া তুমারে তিনবার ডাকিলে রে দয়াল। তুমি ফিরিস্তা অকলরে জানাও, আমার গুলাম ইতায় কিতা লাগি ডাকিতরা, তুমরা সাক্ষী থাকো, ইগুইন্তরে মাফ করিয়া দিলাও। আল্লাহ, আইজকুর এই মজমাত সবচেয়ে নালায়েক আমি রে দয়াল। দাড়ি পাকনা মুরব্বি অকল লইয়া, উলামায়ে কেরাম অকল লইয়া, যুবক বন্ধু অকল লইয়া, ও আল্লাহ, তুমার ঘরখানো বইয়া আল্লাহ, আমরা আসমান মুখা তওবার আত পাতছি মৌলা। ও আল্লাহ, যা গুনা করিলাইছি জীবনো আর গুনা করতাম নায়। হায় আল্লাহ, আমরার গুনার কারণে আমরারে বড় বড় বেমার দিয়া চেন্নাইত নিয়া হুতাইও না রে দয়াল। আল্লাহ, আমরার গুনার কারণে আল্লাহ, আমরারে ইলা মুসিবতো ফালাইও না, যে মুসিবতো পড়লে তুমার গেছে যে আত পাতছি, মানষর গেছে পাত্তা পড়ি যায় দয়াল। হায় আল্লাহ, শাবানর আখের টাইমে, ইয়া আল্লাহ, হায় আল্লাহ, নবীজির মাসর শেষ টাইমো আল্লাহ, আখের টাইমো তুমার মায়ার এক জমাত মানুষ লইয়া আল্লাহ, তুমার ঘরখানো বইয়া আত তুলিছি, যা গুনা করিলাইছি, আইজকু থাকি আর গুনা করতাম নায়, তওবা করি, আর তুমি মৌলা আমরার উপরে খুশ আর রাজি অইযাও আল্লাহ। ও আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরারে গুনার কারণে বড় বড় বেমার দিয়া তুমি পরীক্ষাত ফালাইও না মৌলা। হায় আল্লাহ, আমরারে ইলা বেমার দিও না, যে বেমার অইলে আমরা মানষর মহতাজ অইযাই, নমাজ ছুটি যায়, জমাত ছুটি যায়। হায় আল্লাহ, ইলা বেমার থাকি আমরা হাজিরানে জমাতরে তুমি হেফাজত নসিব ফরমাও। হায় আল্লাহ, গাইবি গজব থাকিয়া, হঠাৎ মউত থাকি, অ্যাক্সিডেন্টর মউত থাকিয়া, বিনা কলমার মউত থাকি আল্লাহ, তুমি মৌলায় আমরার জান, আমরার মাল, ইমান, ইজ্জত, আবরুর হেফাজত নসিব ফরমাও। আল্লাহ, ইয়া আরহামার রাহিমিন, নবীজিয়ে ফরমাইছইন, বন্দায় গুনা করিয়া যেবলা স্বীকার পাইয়া তওবা করিলায়, বাচ্চা মার ঘর থাকি জন্ম লওয়ার বাদে যেলা বেগুনার মাসুম জন্ম লয়, তুমি বিলে অলা বানাইলাও। আল্লাহ, আমরা হাজিরানে জমাতর মা আর বাপরে মাফ করিয়া দেও। আল্লাহ, আমরা হাজিরানে জমাতর মার বংশ, বাপর বংশরে মাফ করিয়া দেও। আল্লাহ, নবীজিয়ে ফরমাইছইন, কেউরর কবর বেহেস্তর গাড়া অইবো আর কেউরর কবর দুজখর গাড়া অইবো। দয়াল, আমরার পূর্বপুরুষ কেউরর কবর যুদি দুজখর গাড়া অইযায়, তুমি মৌলায় বেহেস্তর গাড়াখান বানাইয়া দিলাও। আল্লাহ, নবীজিয়ে ফরমাইছইন, মানু মরার বাদে আল্লাহ গরিব অইযায়, যেলা ছোট বাইচ্চা পানিত পড়লে বড় মানু না অইলে উদ্ধার অইতো পারে না। ইয়া আল্লাহ, আল্লাহ, আমরা হাজিরানে জমাতর মাই বাপ, দাদা দাদি, নানা নানি, হউর হড়ি, খেশ আকরবা, গুষ্টি খানদান, জিন্দা মুর্দা সারারে মাফ করিয়া দে। হায় আল্লাহ, আইজ যে ভাতিজা গুতারে তুমার হাওলা করি থইয়া আইছি মৌলা, হায় আল্লাহ, ইগুতার কবররে তুমি জান্নাতর বাগ বানাইয়া দে। হায় আল্লাহ, ইগুতার কবররে নূর দিয়া মনোহর করি দেও রে দয়াল। হায় আল্লাহ, খাস করিয়া এই মসজিদ বানাইয়া যত মানষে জাগা দিয়া, পয়সা কড়ি দিয়া, ইট দিয়া, বালি দিয়া, সিমেন্ট দিয়া, আল্লাহ, রড দিয়া সাহায্য করছইন আল্লাহ, ইতারে তুমি দুনিয়া আখিরাতর সাহায্যখান করিও মৌলা। হায় আল্লাহ, এই হামসায়ার বেটাইন আর বেটিন্তরে মাফ করিয়া দেও। হায় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, এই হামসায়ার জোয়ান অকলে, মুরব্বি অকলে আল্লাহ, হায় আল্লাহ, এই আতরাফর জোয়ান অকলে, মুরব্বি অকলে আল্লাহ, নবীজির ওয়ারিস মনো করিয়া, আল্লাহ, ইতা সব সময় মায়া মহব্বত করইন। আল্লাহ, ইতারে দুনিয়া আখেরাতো তুমি মায়ার মহব্বত দান করিও মৌলা। আল্লাহ, আমার জামাল মেস্তুরি সাব, মসজিদর সেক্রেটারি সাব, ক্যাশিয়ার সাব, আল্লাহ, এই হামসায়ার সারা জিন্দা মুর্দা বেটাইন বেটিন সারারে মাফ করিয়া দেও। হায় আল্লাহ, যত ভাইয়াইন্তে পয়সা কড়ি দিয়া ওয়াজরে টাঙ্গাইছইন আল্লাহ, আলিম অকলরে ভাত পানি খাবাইলা আল্লাহ, ইতার শরীর খানো তুমি দুজখর আগুন খান লাগাইও না মৌলা। হায় আল্লাহ, আইজকুর এই ওয়াজর উছিলায় এই হামসায়ার, এই এলাকার, খাফনার পার, গুলালিয়া, ফদ্দার পার, ইয়া আল্লাহ, এই অঞ্চলর জিন্দা মুর্দা বেটাইন বেটিন সারারে তুমি মাফ করিয়া দেও। হায় আল্লাহ, ইতা অঞ্চলর বউত মানষে আমরারে ভাত পানি খাবাইয়া দুনিয়া ছাড়িয়া গেছইন গিরে দয়াল। আল্লাহ, ইতার কবররে তুমি জন্নতর বাগ বানাইয়া দেও। হায় আল্লাহ, খাস করি এই হামসায়াত বউত মানুষ আছইন, ইতায় বড় দিল দি মায়ার মহব্বত করইন আল্লাহ। আল্লাহ, ইতারে তুমি দুনিয়ার আখেরাতো মায়ার মহব্বত দান করিও মৌলা। আল্লাহ, ইয়া আরহামার রাহিমিন, তামাম হুজ্জাজে কেরাম অকলরে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, যত মানুষ হজো গেছইন গি এরারে বারবার যাইবার তৌফিক দেও। হায় আল্লাহ, আমরা যারা যাইতাম নিয়ত করছি, আল্লাহ, আমরারে হজ্জে মবরুর আর জিয়ারতে মকবুল খান নসিব করিও মৌলা। হায় আল্লাহ, যারা যাইতা পাররা না, আল্লাহ, এনতানরে তুমি মৌলায় যাইবার ব্যবস্থা খান দেও রে দয়াল। আল্লাহ, আমরারে এরামর কাপড় না লাগাইয়া কফনর ভিতরে হারাইও না। আল্লাহ, এরামর কাপড় না লাগাইয়া কফনর ভিতরে হারাইও না রে দয়াল। আল্লাহ, যতদিনে আমরার গুনাহ মাফ অইছে না, আজরাইল আমরার গেছে পাঠাইয়া দিও না মৌলা। আল্লাহ, যতদিনে তুমি মৌলা আমরার উপরে খুশ আর রাজি অইছো না, মৌতর ফিরিস্তা পাঠাইয়া দিও না, ইয়া আল্লাহ। আল্লাহ, ইয়া আরহামার রাহিমিন, মুসলমানর বউত বাইচ্চাইন সৌদিত আছইন, বেঙ্গালুরু আছইন, বোম্বাইত আছইন, আল্লাহ, হায়দরাবাদ আছইন, আল্লাহ। আল্লাহ, ইতা মাইশতে জিন্দেগির লাগি, আল্লাহ, বাড়িঘর ফালাইয়া গেছইন মৌলা। আল্লাহ, ইতার জান আর মাল আর ইমানর হেফাজত তুমি মৌলায় করিও আল্লাহ। আল্লাহ, আমার মেস্তুরি সাবর ফুয়াগু তো আল্লাহ বাইরে আছে আল্লাহ। তুমার বন্দায় সব সময় ফোন করিয়া দোয়ার কথা কইন আল্লাহ, তান বাইচ্চার হালতো তুমি দয়ার মায়া খান নসিব ফরমাও। আল্লাহ, মুসলমানর যত বাইচ্চাইন বাইরা কান্ট্রিত গেছইন, হায় আল্লাহ, ইতার জান আর মালর হেফাজত তুমি মৌলায় নসিব ফরমাও। আল্লাহ, ইয়া আরহামার রাহিমিন, বিপদ আপদ থাকি ইতারে হেফাজত নসিব ফরমাও। আল্লাহ, খাস করি আমরার এই ওয়াজরে কবুল আর মঞ্জুর ফরমাও। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين، برحمتك يا أرحم.